엄마 안 된다. 술에 메밀 들어갔어? 술에 메밀 들어갔어? 얘가 메밀 허예? 메밀 하얘. 메밀이 하얘? 얘 갈색이잖아. 감기. 아마 꽃냄새가 아니라 속독냄새야. 너 뭐 먹냐? 순진하게 생겼네. 여기 서 있어. 아주 그냥 얼굴이 너무 이쁘다. 여보. 체험복 사시면 세 군데 다 도시는. 아니, 뭔 소리야. 아니, 두 개 줄까? 아이니 이리 와. 옳지. 너무 좋다. 어? 물에나 그런가? 야, 나오래. 저예요? 아까 두 분이 뭐안 들어가 찍으세요. 이거 지금 바로 가야 돼요? 아니 저 앞에까지 가면은 거기서 일리 포토존 안으로 들어가서 무료로 찍으실 수가 있어요. 엄마 셀피 줘봐. 아이고 이거 따줄게. 더 먹겠대. 어우.